బిర్యానీ తింటావా? అంటే ఏం సినిమా ఇప్పుడు నేను చేయమంటున్నా? నేనే చేస్తా. చెల్లెమ్మ అయితే నన్ను మా అమ్మ దగ్గర ఇచ్చాను. సరే చెల్లెమ్మ నువ్వు చెయ్యి, నాకు చిన్న పని మళ్ళీ వస్తా. ఓకే. చెల్లెమ్మ హలో చెల్లెమ్మ. అన్నయ్య ఏడున్నావు? నేను బయట ఉన్నారా? బిర్యానీ అయింది రా ఇంటికి. బిర్యానీ అయిందా? నిజంగానే వేసినా? అవును. అయితే వస్తున్నా కదా. బాయ్. లేదు ఎందుకు చెల్లెమ్మ? సరే ఏంది చెల్లెమ్మ ఇది ఇట్లా ఉంది? నువ్వేమడిగావు? వెజ్ బిర్యానీ. ఇదేంటి? వెజ్ బిర్యానీ.